대부분 모르는 쿠팡 꿀템 3가지 40초 안에 소개해드릴게요. 이건 박스에 모서리 따라 자를 수 있는 커터 칼인데, 기존에 있던 칼들은 박스에 모서리 자르기가 되게 힘든데 이렇게 박스에 맞게 각이 져 있어서 모서리를 쉽게 자를 수 있습니다. 온라인 쇼핑몰 하시는 분, 물류하시는 분, 분리수거 자주 하시는 분들은 진짜 한 번도 못 본 꿀템일 거예요. 이 칼로 노가다 끝내실게요. 이건 야채 스핀 다지기인데 가격은 6,120원. 온갖 야채를 넣고 핸들을 신나게 당겨주면 알아서 다져줍니다. 시끄럽지도 않고 딱 좋습니다. 다 다진 걸 보관하려면 귀찮게 용기로 옮겨야 되잖아요. 근데 이건 뚜껑까지 포함되어 있어서 그냥 뚜껑 닫고 냉장고에 넣으면 끝입니다. 이건 자동 치약 디스펜서인데 가격은 2,830원. 치약자기 진짜 편합니다. 스티커의 필름 부분을 떼고 벽에 붙이고 치약을 꼽아주면 설치 끝입니다. 디자인도 모던해서 어디든 잘 어울려요. 제품 링크는 영상 내에 있습니다.